날씨가 너무 추워서 감기에 걸릴 것 같아요. 이웃님들 감기 안 걸리시게 오늘 무 레시피 2가지 알려드릴게요. 저는 무를 동글납작하게 썰을게요. 이웃님들은 썰고 싶은 대로 썰으시면 돼요. 뒤쪽에 보시면 왜 이렇게 썰었는지 아실 거예요. 요래 갖고 저는 꿀 알레르기가 있어가지고 조청을 넣어서 할 건데, 집에 꿀 있으신 분들은 이렇게 꿀을 좀 넣어가지고, 꿀도 물론 겨울에 감기에 좋잖아, 그지? 무시도 겨울에 감기에 좋고요. 이렇게 해가지고 뚜껑을 닫아가지고 실온에 그냥 한 3일 동안 둡니다. 또 3일이 지나면은요, 제가 한번 보여드릴게요. 오우, 이렇게 맛있고 건강한 물이 많이 생겼어요. 그럼 무시를 그래 건져내고야 무시 요것도 사용을 할 거예요. 여기다가 또 목감기에 좋은 생강을 처음부터 넣어도 돼. 나는 생강을 집에 없어가지고 이제 장바가 왔어요. 아까 보네. 밖에 나갔다가 볼일 보고 생강을 봐가지고 여기다 썰어 넣을 거예요. 요런 한우만 생강하고 무하고 겨울에 드시면은 겨울을 아주 거뜬하게 뭐 잔병치레 없이 이겨낼 수가 있다고 하니까 요렇게 해서 병에 소독한 병에 담아 가지고 넣으시면 되는데요. 맛 안 볼게요. 많이 달지도 않고 그냥 은은하게 단맛이에요. 저는 꿀도 달아서 못 먹겠던데, 이거는 단 거 싫어하시는 분들 드시면 아주 좋을 것 같아요. 이렇게 병에 넣어 놓으셨다가 그냥 드셔도 되고요. 또 물에 타서 드셔도 되고. 여기다가 계피까지 넣으면 수정과가 될 것 같아요. 한 번에 너무 많이 하시면 냉동실에 보관하시고, 어느 정도 드실 것만 하시면 냉장실에 보관하셔서 이렇게 드시면 됩니다. 자, 이제 요 건진 무를 요리를 해 볼게요. 먼저 채를 썰어 줍니다. 요렇게 그냥 먹어도 정말 맛있어요. 전혀 달지 않아요. 무에다가 생강에다가 꿀에다가 완전 보약 안 드셔도 거뜬하게 이겨낼 수 있습니다. 자, 파를 좀 썰어 넣어 주시고요. 또 겨울에는 많이 춥다고 안 움직여 가지고 소화도 잘 안 되거든요. 근데 생강하고 무가 소화도 잘 되게 해줘요. 자, 요거는 냉장고에 얼음 마늘 한 동가리 넣었어요. 요거는 제 영상에 아로니아 식초 만드는 거 있거든요. 댓글 상단에 올려놓을 테니까 아로니아 있으신 분들 한번 만들어 보세요. 떫은 맛 전혀 안 나요. 눈에 그렇게 좋답니다. 전혀 하나도 달지 않아요. 그냥 먹어도 맛있어. 오돌오돌. 소금 조금 넣고, 고춧가루 넣고, 참기름 넣고, 깨 좀 뿌리고 끝이라야. 너무 쉽지? 요래 놓으면 무말랭이 같이 엄청 맛있거든요. 날씨가 추워져 가지고 얼른 이거 올려드려야 되겠다 싶어 가지고 오늘 하고 있어요. 건강한 단무지 맛이에요. 이거 김밥에도 넣어도 되고 비빔밥 해도 되고 이렇게 해도 될 것 같아요. 건강한 단무지. 오돌오돌해. 2번째 무생강 레시피 알려드릴게요. 이번 요리도 당근나 설탕 싫어하시는 분들은 아주 좋아하실 거예요. 첫 번째 요리 마음에 드셨다면 좋아요 한번 꾹 눌러주세요. 영상 밑에 보면 엄지손가락 있거든요. 그거 좋아요 위로 된 거 눌러주셔야 됩니다. 아래로 된 거 누르면 싫어요 되거든요. 좋아요 해주시면 제가 엄청나게 힘이 나서 룰루랄라 이러고 춤을 추면서 영상을 찍는답니다. 그것도 좋은 일이지요.
생강을 납작납작하게 편을 썰어줍니다. 생강이 숙취해소도 되고 니코틴 배출도 시켜준다고 합니다. 거의 무하고 생강하고 효능이 비슷해요. 그러면 같이 합체를 해놓으면 효능이 엄청 더 업그레이드 되겠지. 요거는 녹즙기인데요. 예전에 오래전에 제가 중고장터에서 구입을 한 건데 지금은 팔지를 않아요. 그래서 어디에 샀어요 하면 답을 못 드립니다. 녹즙기가 없으신 분들은 강판에 갈아서 죄송한데 짜셔야 돼요. 거져야 좀 힘드시겠지만 요 보면은 무 짠 것은 옆에 거의 물기가 없이 나왔고 두 개 다 사용을 하시면 되는데 저는 오늘 요거 물만 사용할 거예요. 물. 요거 건더기는 또 어떻게 사용하는지 제가 알려드릴게요. 영상에는 못 보여드리지만 그러면 영상이 너무 길어져 가지고 보시기가 힘들어요. 생강에다가 무 갈았는 물을 부어 가지고 뚜껑 닫고 갈아주시면 돼요. 생강 갈았는 거를 무 짠 물에다가 부어줍니다. 요래 부어가지고 생강 전분을 가라앉혀야 돼요. 작년인가 제가 생강 전분을 안 가라앉히고 그냥 했더만은 완전 실패했거든요. 이거 귀찮게 뭐 그냥 하면 되지 이러시면 안 돼요. 요거 좀 놔두면은 밑에 전분이 가라앉고 윗물만 이렇게 따라가지고 쭉 해줍니다. 생강 조청 만드는 거는 제 영상에 또 있으니까 댓글 상단에 올려놓을게요. 요거 밑에 깔아앉은 거는 사용을 안 하고 윗물만 따라낸 것만 사용을 할 거예요. 보세요. 밑에 전분가루가 엄청 많이 가라앉아 있죠. 요거는 제가 작년에 전분가루 안 가라앉히고 했는데 이거 한번 보세요. 이렇게 보기에도 예쁘지 않고 먹어도 맛이 없어요. 텁텁한 게. 그래서 이웃님들 꼭 전분가루 가라앉혀서 생강 조청 만들 때는 겨울에 감기 안 걸리게 약 대신에 드실 거면 꼭 가라앉혀서 하시면 돼요. 요거는 또 어떻게 하느냐 하면은 또 아까운데 버릴 수는 없잖아요. 요거는 자 사용하는 방법은 제가 뒤쪽에 알려드릴게요. 자 요거 따라낸 물로 할 거예요. 이제 냄비에다가 부어줍니다. 가스불을 최대한 세게 털어가지고 그대로 두시면 돼요. 건드리지 말고 가만 놔두고 한 1시간 있다가 오시면 될 거예요 아마. 저 남았는 거는 이거 얼음 각에다가 부으세요. 생강은 감기로 인한 오한, 발열, 두통, 구토, 해수, 가래를 치료하며 혈액순환을 좋게 해주고 소화도 잘 되게 해준다고 해요. 어우, 생강하고 무하고 뭐 너무 멋진 애들이에요. 앞으로 사랑을 많이 해주자고요 우리가. 자 그런데 이 냄비에 끓이면 막 버글버글버글 자꾸 넘으려고 그래요. 버글버글버글버글 넘치려고 해가지고 이거에 주걱으로 져서도 계속 넘치려고 해요. 안 그래도 우리는 열을 내려주는 사람인데 이렇게 뜨거운 데다가 넣으면 어떡하란 말이야. 나갈래 나갈래 이러면서 계속 넘쳐 올라오는 것 같아요 제 생각에는.
우리를 이렇게 뜨겁게 하면은 열을 못 내려주잖아. 이러면서 저한테 막 얘기하는 것 같아요. 미안해, 미안해. 스댐 밥그릇을 한 개 올려줄게. 대신 마음을 좀 깔아앉혀. 자, 진정되지? 아우, 그래도 화나. 너무 화나. 너무 화나. 이러면서 막 올라오려고 하는데 절대 오, 삼켜버렸어요. 그릇을. 대박이네. 생강무. 그런데 절대 스댄 그릇을 이기지를 못해요. 넘지 않아요. 스댄이 이겼어요. 보실래요? 절대 넘지 않고 보세요. 깔아앉아 버렸어요. 와우, 스댄 그릇도 멋진 놈인데. 요리하면서 이렇게 즐겁게 하면은 요리도 훨씬 더 영양가 있고 기운이 좋은 요리를 만들 수가 있어요. 계속 팔팔팔팔 끓게 두시면 됩니다요. 그러면 스댄 밥그릇이 이렇게 쓱 드러냅니다. 자신을. 그러면 드러내 주시면 되고요. 그대로 팔팔 끓이시면 이제 절대 넘지 않아요. 괜찮죠? 이웃님들. 그러면 구독 중 하고 전체 알람하고 좋아요 한번 눌러주세요. 고맙습니다. 이웃님들. 추운데 건강하시고요. 제가 요거 한번 보여드릴게요. 꿀은 뜨거운데 넣으면은 영양가가 다 손실된다고 하니까 꿀은 뜨거운데 넣지 마세요. 자, 요렇게 해서 불을 꺼서 그냥 드셔도 돼요. 요리에 사용하셔도 되고요. 근데 저는 조금 더 걸쭉하게 하기 위해서 그대로 둘게요. 아, 이거 냄비가 좀 싸게 샀더만은, 돈을 싸게 주고 샀더만은, 가에 막 타고 이러네. 이웃님들은 꼭 코팅된 그 냄비에다가 하세요. 저는 요거를 냄비를 조금 싸다고, 아이고 왜 이래 싸고 좋지 하고 샀더만은 자꾸 이게 별로 좋지 않아요. 스댄 그거 좀 얇은 거, 그런 냄비 같은 느낌이에요. 스댄 얇은 거 쓰면 와 지지지지지 그리고 막 난리가 나잖아요. 그거하고 비슷한 것 같네요. 역시 물건을 모르면 돈을 많이 주라 하더만. 그 말이 딱 맞네. 자, 지금은 뜨거워서 약간 묽은데요. 식으면은 얘가 조금 더 걸쭉해지거든요. 근데 양은 얼마 나오지 않아요. 근데 양을 많게 하려면은 식혜를 만들어서 끓이면은 양이 훨씬 더 많아져요. 근데 저는 요렇게 본연의 것만 끄집어내서 끓여서 이렇게 잘 먹거든요. 사과도 접내가지고 끓이면 이렇게 돼요. 이웃님들 드시고 올겨울 감기 걸리지 말고 건강하세요.